안녕하세요. 오늘은 가마장작 로스틱에서 구입한 아가들을 소개할까 합니다. 짜잔! 와우! 살치살. 살치살하고 저는 닭가슴살을 주문했는데요. 일단 포장이 딱 이렇게 소포장되어서 참 좋은 것 같아요. 커피, 커피, 그리고 닭가슴살. 제가 요즘 닭가슴살에 좀 빠져 있어서, 어떡해. 저녁 먹고 왔는데, 어떡하지요? 이렇게. 오늘도 역시 미리 크리스마스입니다. 소금구이 어떤 맛일까 참 궁금했는데, 맛있게 잘 먹겠습니다. 저 잘 먹고 건강한 겨울 보내도록 하겠습니다. 커피도 잘 먹겠습니다. 감사합니다. 즐거운 저녁 시간 보내세요.